가지를 신선하게 보관하는 방법 알고 계신가요? 가지를 구입 후 바로 냉장고에 넣지 않는 것이 중요해요. 10도 이하에서 보관하면 가지 내부가 갈변될 수 있거든요. 씻지 않은 가지를 하나하나씩 랩으로 꼼꼼하게 감싸줍니다. 이렇게 하면 수분이 유지되면서 신선도가 올라가요. 랩으로 감싼 가지를 밀폐용기에 넣고 꼭지가 위로 향하도록 세워서 보관해주세요. 이제 냉장고에 넣으면 최대 7일까지 신선하게 보관할 수 있답니다. 가지를 보관하는 다른 방법도 있다면 댓글로 알려주세요.